บายดีพ่อแม่พี่น้องป้องปายเบิดทุกคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 3 เนาะ มาเบิ่งผลมันออกนำกันเลยพี่น้อง ผลมันออกเนาะครับเนาะ ข้างบนออก ข้างบนมันออกตัวนี้พี่น้อง 654 ข้างล่างออก 68 เสียดายเนาะพี่น้องเนาะ ให้ 945 ให้ 945 เนาะ มันออก 654 พี่น้อง เสียดายพี่น้อง บ่าวภูมิให้ 945 เนาะ มันออก 654 96 กลับหัวเนาะพี่น้องเนาะ โอ้ เสียดายพี่น้อง สำหรับตัวเด่นนี่ก็ถือว่าหลุดเด้อพี่น้องเด้อ นี่หลุดเนาะครับเนาะ สำหรับเด่นนี่หลุดเนาะครับ เสียดายอยู่พี่น้องเอ้ย มื้อนี้เนาะ เด่นบ่เข้าเนาะพี่น้องเนาะ ก็ต้องขอโทษขออภัยเนาะครับเนาะ เพราะว่าตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ แต่ว่าสายด่วนบ่าวภูมิก็ยังเข้าคือเก่าเนาะ แต่ว่าบ่าวภูมิบ่ได้มาลงให้ในบ้านแดงเนาะ ลงให้แต่ในบ้านเขียวเนาะ นี่ สายด่วนก็เข้าที่ 4554 เนาะ ให้ 45 สำหรับสายด่วนให้ 45 เนาะ มันออก 54 ก็ถือว่าปังเนาะ สำหรับสายด่วน เพราะฉะนั้นก็ไปตามกันต่อเลยครับเนาะ งวดวันที่หยัง อื่น ห้า หก งวดวันที่ 7 เด้อพี่น้องเด้อ บัดนี้ สำหรับลาวพัฒนาเฮาเนาะ งวดวันที่ 7 เด้อพี่น้อง บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะครับเนาะ มักก็จั่งตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะครับ สำหรับงวดวันที่ 7 เนาะ 7 ตุลา 68 บ่าวภูมิก็ลงให้เลยพี่น้อง ก็บ่ต้องรอเนาะครับเนาะ เสียดายอยู่เนาะพี่น้อง ให้ 945 มันออก 654 โอ้ เสียดาย เกือบแตกสามโตแล้วบ่เนาะพี่น้องเนาะ เด่น ตัวเด่นบ่มาเลยพี่น้อง มันเด่นตรงกันแล้วมันบ่ค่อยมาเนาะ เพราะฉะนั้นก็มาเบิ่งนำกันเนาะ งวดนี้บ่าวภูมิสิให้เด่นตัวใดเนาะครับเนาะ เด่น สำหรับเด่นตัวนี้คือแปลกนะพี่น้องเนาะ ให้เด่น 9 กับ 0 เนาะครับ เด่น 9 กับ 0 มาดอยพี่น้อง งวดวันจันทร์เนาะ ให้เด่น 9 กับ 0 นะครับเด้อ นี่ บ่าวภูมิให้เด่น 9 กับ 0 เนาะ สำหรับงวดวันจันทร์เนาะพี่น้องเนาะ เด่น 9 กับ 0 เด่น 9 กับ 0 พี่น้อง ก็มาจับคู่นำบ่าวภูมิแล้วเนาะ บาดนี้ บ่าวภูมิก็สิให้แค่หกคู่เนาะ แต่ว่า FC บ้านเขียวเฮาปังเนาะ ปังสายด่วน มาเบิ่งนำกันเนาะ ชุดสามตัวบ่าวภูมิก็สิลงให้เบิ่งประจำเนาะครับเนาะ ไผมักก็เอาไปเป็นแนวทางเนาะครับเนาะ บ่าวภูมิก็สิลงให้ประจำเนาะ สำหรับชุดสามตัว 394 468 594 ลงให้คือเก่าเนาะ สำหรับชุดสามตัวนะพี่น้อง มาจับคู่นำกันเนาะ บัดนี้ สำหรับชุดจับคู่เนาะ บ่าวภูมิก็สิจับใส่กับผลที่มันออกมื้อนี้ มันก็สิ 92 94 95 92 94 95 96 02 04 05 06 นี่เนาะครับ สำหรับแนวทางลาวสตาร์เนาะครับเนาะ งวดวันที่ 7 ตุลา 68 เนาะ หวยลาวพัฒนาเฮา 349 347 49 หรือ 3 นี่ สำหรับเด่นให้เด่น 9 เด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ สำหรับงวดวันที่ 7 ตุลา 68 เนาะครับเนาะ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ ถ้าว่าชื่นชอบแนวทางบ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ สำหรับคลิปนี้ก็ขอให้พี่น้องปังๆเฮงๆเนาะครับเนาะ สำหรับคลิปนี้ก็สวัสดีครับ